Sadhu sadhu sadhu，有報有報色。但是我欲講的經是叫講啊，穩的路，對對的路，跳出苦海的路。啥物是叫做穩的路？咱欲知佛教若是偏佮別人的教，回教、耶穌教，抑是印度教，逐逐个教是教你講啊，做好做好，你去天頂。印度教講你去 Brahma World，大梵天王。And then 啊，你看耶穌教伊講，You go up to heaven，你去出世天頂，兩項。啥物教本是啥？伊講你去趁去出世 paradise 快樂的所在。Tapi Buddha 無講，你去這个，你去這个 heaven，抑是 paradise，抑是無。伊共你講啊，做好撇斷這个苦。啊，你今日咱欲知 Buddhism 佮偏佮別條教無相，別个教欲去一个所在，像啊我做阿爸，了有人做我的囝，囝咱來去香港去𨑨迌，逐逐人講哇老咗啊，阿爸欲帶咱去香港𨑨迌，按呢有的人去𨑨迌啊，看哇，這个按呢媠，彼个按呢媠，這个按呢媠，他逐个教阮講啊，這邊媠，彼邊媠，這邊媠，彼邊媠。了你去的時啊，快樂啊未去直直想，哇！我欲去香港毋捌去啊，人講偌好偌蝦米，人講你來去香港，你過去長山，伊會咩眼鏡啊，伊靈芝啊，咩 special special 啦，你漸漸想哇好，所以攏總好的物件，予你快樂，想著本快樂，啊未食呢，你想哇，遐邊按呢 special 的物件。Tapi 今日你來想看，你去到按呢所在，逐項快樂。了我講行欲轉，逐逐人想看切者，哎呀，欲轉了按呢快。So removal from the place，離開彼个所在，無你才知苦，閣欲倒轉去。了若是講閣去振作，啊啦轉去閣就欲去蜈鋤頭，閣欲就欲去栽。加幾啲清按呢樣，But Buddhism 無相，Buddhism 你看，伊叫你講，較欲做好做好做，離開這个世間，跳出苦海，跳出苦海是啥物啊？毋使過來擔這个苦，彼个苦。伊無偏講去 paradise，paradise 是真正快樂的所在無。所以這个今日這條經啊，我是講，伊人巴利話是講 Apannaka Jataka，Apannaka 就是啥物啊？小位穩的雜，穩的穩的教，穩的教物啥？你去了啊，你正正跳出苦海。伊無偏講，你去彼邊，你教𪜶做尪公，你教𪜶500個仙女啊，蝦米，佮了攏總無。所以這條經是正正，Anathapindika 你知無？古時伊摕金擺佇塗跤買一塊地，了起一个庵。啊，這个 Anathapindika 伊的好額啊，是真會使講真正好額。但伊有500個朋友，啊，這个500個朋友啊，正正毋捌聽佛講的經，伊人佮了是外道教，外道教物是拜蝦米啊？這印度教較濟，咱有咧別人教，別人教，佮了真正濟。嗯，一日啊，Anathapindika 啊，就佇帶伊的朋友500個，講請咱來去聽經。嗯，頭一道人聽經了後啊，伊人的心煞變變啥物啊？聽著佛的經了，伊講哇，這个好料， And 伊人對見佛，500個對見佛。咱對見佛啥物啊？逐逐日人去聽經，啊，愈聽愈講真正好聽，真正好聽。特別一個人啊，伊若是聽經爾爾，伊的信力無夠額。按呢到甲一日啊，佛欲離開舍衛國，伊欲去佇拉遮伽哈靈鷲山。就欲去靈鷲山了後的時呢，咁邊啊成200支樹，and 佛舊時攏總是行路，所以佛行去靈這個拉遮伽哈靈鷲山，and 遐邊去啊，怎去傳經佇遐邊，and 這個500個好額人啊，恬無恬，伊人甲了講啊，信佛無佇。伊人閣倒轉去，伊人的外道教，倒轉去外道教，and 這外道教所教的路啊，是叫你 aim for heaven，天頂天頂天頂。And 伊個天頂你知知啊，是講啊，無穩。And 你若出世佇天頂，死啦，你交緣啦，仙女500個1000個啦。特別欲離開這一日啊，你用過了，你就欲離開天頂。假如欲離開天頂，這仙女你放下，按這欲拆散的點聲，逐逐人，捌你才會知，這個快樂是無永遠，到甲一個日子爾了了。所以這個你看，這個500個啊，後底去聽經了，信力有。特別伊人就把你只入信力，伊力無夠額，and then 佛才離開遐邊啊，伊人閣倒轉去這外道教，and 這外道教物啥？佛無通有佇的時，伊人聽經，伊人通啊無聽經，and then 一禮拜一晝受戒，伊人無受戒，and then 有當時觀禪，伊人本無禪。所以講若是無禪，這個無戒定慧，伊失敗。咱過了啊個七八月日後，佛離開這個靈鷲山，閣倒轉去舍衛國。在倒轉去舍衛國了後，這個阿那達賓尼加過去揣伊朋友，and 這個500個朋友又閣去聽佛經，聽佛講經，就聽佛講經了。阿那達賓尼就講，阿那達賓尼加就講予佛世尊，佛世尊，佛世尊，這個我500個朋友無在，你無佇，伊人甲了無無來聽經，戒本無，蝦米本無，咱 Buddha 問講有影無？你人按呢做，and 伊人照照實講有影，我人倒轉去，我人外道教。And 佇這邊就 Buddha 就講啊，到今日啊，你來外道教了，你來入佛的教示，像 Buddha 的 Dhamma，佮你來大來聽這個 Buddha 的 Dhamma，你去批評佮別个教，completely 無相，and completely 無相啊，你像佮一個人相信對對的路，了閣倒轉去佇毋對的路，and 睇下我欲慢慢牽成你人過來，所以你看，伊人這 Buddha 就講來聽，蹛佇天頂佮地獄，你欲揣過一個眾生真正𠢕明白，愛離開這個苦海，無一個你會揣著。攏總是愛你去揣快樂的所在，and 若是快樂無，苦來了，你人毋信看，今日你著買錶，你歡喜偌久，你想一世人歡喜啊？無定著。今日你貪歡喜，你跳上啊 monkey，走來走去，哦，我著買啊，我明仔欲買這個，我欲買彼個，我欲買這個，恬恬想。But then 你看，過無幾日啊，一張被來，內面有一粒清紙，看無來了。他頂囝欲耍，我的爸阮咧借鐳，我欲買摩托擺，你個買毋是欲買咧兩三千、三四千，伊欲買咧 super sport 的摩托擺，兩項了。他頂你看伊大摩托擺啦，人欲掛伊講我按呢 special，我十幾千，你把你兩三千，伊都啪啪啪，砰！伊 accident 苦來了。無你看無啊？你有鐳有鐳的苦，無鐳無鐳的苦，再看真正慘。所以講今日啊，你前後久來對，我都教了你來入這個啊，Dhamma，Dhamma 是佛的教示。實在你是無著的物件，你今日入來著路。啊，你欲閣去揣閣一個先生，離開了一個佛，如果欲去揣別个人，較𠢕過佛，無當揣。無得講，from earth 世間地獄，佮天頂，佮 Brahma world 無一個眾生，東南西北的意求，你去揣本無。佛 is the highest 第一關了。啊，咱就是講啊，若是下啊人啊，𠢕的人啊，就是愛脫離這個，趁了這個著路，欲對著著，對到尾來你會趁著一果羅漢，假如趁著一果羅漢，你100% 穩了，100% 穩是啥物啊？你袂失敗了，啊，你袂失敗，你穩穩愛離開苦海了。這個世間，逐逐人叫是苦海，按怎叫苦海？因為無一個人十分的完全，十分的快樂。你人想好好看，你若出世無鐳，你無鐳的苦；你若有鐳，你有鐳的苦。你無鐳，食無穿無，大艱苦，破病艱苦。你有鐳，你有鐳按怎做啊？政府欲抽，賊欲搶，老仔錢欲撈，你的囝欲耍，你的某欲大跋，欲吔，哦，欲比直直按呢哦，按呢你會想看，逐逐項都愛。咱一日到暗，你 suddenly 啊，因為你有鐳，你朋友活來攏總是愛鬧愛蝦米，所以真正濟你看。有鐳的人啊，伊本是真正苦。所以到這邊 Buddha 才講啊，伊講今日咱來對著佛的教示啊，咱是真正𠢕。了後伊講啊，你看啊，啥前較久我佇做菩薩的點聲，我佇做菩薩的點聲，古早古早啊，我是一個 merchant，merchant 是出入口商。And 我有500頂的白的牛的這牛車，舊時無人有摩托車，無羅里無的，攏總牛車。And 我 actually 是 one of the chief merchant，merchant 咪出入口商真正大粒好額。And 住佇 Benares 本是過一個本是好額人囝，特別這個好額人囝，伊較低較戇較戇大。And 伊本好額，and 這個到第二個是正正是舊時是 Devadatta 來，Devadatta 伊早幾若時伊來做這個好額人，and 咱的菩薩本是做這個好額人，and 伊做的是講中直的人、𠢕的人，and 出入口商伊真正𠢕，了這個閣第二班的呢，就是講伊較較無𠢕，較 stupid。and 這個兩個啊，第二個伊本有500頂，咱的菩薩本有五百頂，and 伊人逐個愛去佗落，愛去佇 Taxila，Taxila 就是啥？他那 Karachi 的位，Karachi 佮 Benares 去啊，兩三千公里，and 這兩三千公里，是攏總用這牛車佇行，and 佇行的這牛車的點聲，兩頂欲去啊，一千頂，and 一千頂欲過啊，from 這個2000公里的所在，你來想看，一千頂欲行是真正艱苦。了，咱的菩薩，佛教佇做無證的點聲，伊才叫有一个講：嘿，你的500頂，我的五百頂，咱兩人平平去毋對。啊，這你去頭先，抑是我去頭先？若是你去頭先，你先行；若是兩人去啊，頭前一千頂的牛車，你欲去揣草是無草通，無無草。有當時你按怎真正濟項，所以我你拍算看，你欲去頭頂抑是第二頂？按這个較戇的，number two 的，伊想有影啦，若是兩人去，兩人平平來去，誠艱苦。較好我來予你，我想我先去。人講我先去啊，我先到，我先賣，我先趁。所以講，我呢愛先去。啊，你這个菩薩你講啊，好啦，到你若是先去，你先去啦，了我呢較慢才去。啊，咱這个啊，頭一个講我欲先去啊，伊想真正濟項。啥物事我欲先去？彼个戇較戇的講，啥物事我愛先去？因為若是我先去呢啊，我逐逐項較明白，明白啥物啊？我若是去到遐物所在，我來先去啊！若是我去的時，這个路，假如無路，我做路。And then 你知嘛？若是講啊，蹛佇倒落無井，我會挖井。特別我欲挖井，到了是我的暑假，路實在我行。And then 我的牛食草，毋使驚無草，because 按呢久無人過，所以我若五百頂的牛車，草真正閒。連水我人會顧，咧路我人暑假欲翻倒落，欲翻倒落，我人會知。And 伊想來想去，講我欲先去。捌咱的菩薩想，你若是欲先去好，你欲去做你去。特別菩薩的想無相，菩薩的想講，若是我先去你較好，啊我我我數尾去我較好。啊你啥物事數尾去我較好？因為你若是先去，你定著去蹛佇路邊，你佇割這草，這牛食的。And 彼个牛食的草啊，是久了的草，熟了的草，所以牛食熟的草。我慢去的時，你去了，我對去，把你一煮起來，我的牛食著青青的草。按呢，我屬較愛去。第二道，你欲去頭先，你做落去。第二道閣是按呢啊，你知無？舊時印度1960年時，我去印度，and 彼條是我一人，馬來西亞是我一人去，and 我人無坐，我人無坐車，我人坐火車，and 這火車規格。啊，咱有時去到一个所在，伊停著有當時啊2點鐘，按這兩點鐘，我人蹛佇火車內面，蹛佇夜晚位，有一个叫做 stove，放的戳戳戳，我人煮飯，我人食。按舊時的人嘛，攏有這罐頭，1960年無罐頭的啊，買規個規大塊卵，按咱這三倍一樣按怎做？蹛佇街路啊。行著有一个先生對我人，按這个先生伊叫做青草先生，按伊這青草先生蹛佇啊斯里蘭卡的真正𠢕，過爾爾伊看著咧啊草啊，這个會食，這个袂食，咱會食伊咬咬咬咬，但肉肉啥咱肉咧馬尼菜呢，肉肉了下卵煮，按呢了下淡薄牛奶湯，按呢食了。所以本來有講炸罐頭咩無的，所以攏總個了是用這包的草個了，按以前也𠢕，伊若講會食，我人食。所以攏總是食這 herbs 啊，herbs 這青草個了佇食，佮牛奶粉，佮佮兩，按2個月我人去一个所在，一个所在，所食物件是按呢樣。按呢你講我若是去第二島啊，無水的位，愈烏水，食愈烏水的點聲，愈烏水的點聲，我人趁食，我人閣毋使烏水。伊講第二島真好。閣第三項啊，我欲講予聽。到我人這是我淡仔講，我人坐火車，特別他那伊人是牛車五百頂，按五百頂啊，伊行這北干金峰，直直去去了去到一个所在，蹛佇 India North 北邊，伊人叫 Thar Desert，T H A R，Thar Desert，蹛佇遐邊啊，四五百二抽，彼个所在叫做沙坡，毋捌落雨的。水水百二抽，有時水啊，成百年無落雨，彼个所在來算是 completely dry wilderness，wilderness 是像像沙沙巴那樣。按逐個這牛車若是欲行，真正行行拄著這个 Thar Desert，這 Thar Desert 啥物啊？伊是 wilderness，wilderness 就是啥物啊？是無人踏到的所在。按這無人踏到的所在有五款，頭一個款啊，有人踏到的，無人踏到的所在啊，賊馬真正濟。按伊人有時帶著啊四五百人，按搭落牛車來過，伊人拍槍，拍槍了，你知伊人提你物件個了。第二個款啊，這沙巴的物件。有當時禽獸真正濟，因這啊有這個山狗、jackals 真正濟，按有當時來出著啊五六百隻，你若是四五人來啊，四五人死，伊人五六百隻會得咯。所以第二號款的沙沙坡啊是兩項了，第三項的沙坡無水做一下，completely dry。水百年無落雨的多所在，按這个無落雨的所在啊，你過了的時啊，你人欲載，毋通拍算落水。因為你若是欲送的，你知有的人欲送的，伊開水轉大大講，唰了規日直直送，砰砰砰，載送甲水池無了，伊嘛你講跋阿弟，按呢款的人來對去啊，但無咧食你，所以啊，到甲這个無水的所在，袂使送的，若是做做鳥都自力啦，特別袂使啊，你按怎做做無人送的，彼个所在是真正冒險的所在。第四項啊，這 wilderness 這沙沙巴物件，有了這个妖精妖怪，按這个妖精妖怪啊，真正來咯啊，伊欲食這禽獸抑是人，按伊欲食的時，伊予你喘甲真正無力了，然伊會得咯。按呢你看這人啊，予伊食，過幾日你去看，攏總骨頭呢，肉甲了無去甲了。按第五項，famine，饑荒，蝦米本未無一個草叢落看，無一個蝦米。按蝦米本無啦，水無食無蝦米無，這是叫 famine 無通食的物件。有了這个五項啊，逐逐人欲去出做這出入口商，出入口商啊，逐逐人真正驚這个，按這个驚這个時啊，就是講逐逐人欲注意。所以到啊，這个兩班的人啊，頭一班的人講我欲頭先行，就是講啊，這个較戇大的人伊先去，按伊先去，伊想講啥物啊？我若是先去，我到遐邊，我欲開我的價錢，我欲買賣較閒。你去後面的，你欲買賣較艱苦。伊想真正這項好，所以去頭先。按伊去了後，你知無啊？伊過一關過一關，頭一關拍槍這百物件，特別伊人啊，炸真正濟人，伊人鑿啊，後咗500頂啊，一頂的牛車欲三個人，所以千五人，你來有七啊四五百個、兩三百個，你人毋敢 attack，啊，伊人規頓去，所以人無敢 attack，所以伊過了這個賊的所在。第二項，這禽獸看著五百頂啊，這禽獸毋敢活來。第三項，澇無水，按伊人會曉過。第四道伊看著 demon，demon 就是妖精妖怪，按這個妖精妖怪佛教的點聲是真正猛，真正凶。按伊這個過這個所在了後，這個 demon 啊，這個叫做妖精妖怪，就講：哦，這個人欲過這個所在，咱欲會𠢕啊，叫伊倒彼角這個水，到倒彼角這個水了啊，咱才來利用伊人，伊人無力的時，咱欲食伊人。所以伊按怎做，伊就叫伊這個妖精妖怪按怎做。伊就佇變，這妖精妖怪，伊像你們來來，伊有神通，講起來，伊像個藥卡那樣。按伊變一頂的馬車，按一頂馬車白的白的一個馬按呢，and then 伊係上古馬，伊馬車的鏈箍啊，攏總塗毛，and then 伊閣插。伊閣染一擺蓮花，and then 伊閣規身軀做澹澹，and then 這邊的這個伊妖精妖怪過，and then 拄著這個牛車的人，and 這牛車的人講：欸，你人去佗落？欸，我人捌你去遐邊啊，遐邊一個大壩，逐逐日落雨，真正大。哎，這裡欲入這個山坡的位啊，無雨了。伊講真正大，你看我人甲了捌你轉來啦，規身澹漉漉。來講你人欲去佗落？我人欲去這 Karachi 位。哦，你人知按呢坐站500頂啊？這個啥物來？這個我人會，這個我人會。了你大大桶啥物啊？大大桶是水。哎喲，七八頂的車，逐個逐載水啊！遐邊頂面水真正濟，甜欲角啦！這個水遐邊啊，紅毛真正濟，水真正濟，聽這個鵝真正濟。And then 這個按怎做啊？所以人講啊，這個水你舉到五六頂，按呢悽慘按這哦，放彼角啦。and 伊人有影有影放彼角，食放彼角了啊！伊講欸，你去無就遠啊呢？水真正濟，鵝真正濟，你做落去提偌濟，你欲提幾十桶阮會。來人講到四五百頂啊，你去提新的水閣較好，所以人按怎做，放彼角樣的水。哎，你來想話這，你欲入這個 desert 啊，desert 是大無水的所在，按這無水的所在了，你按怎做？你水放彼角。起高呢，直直行，直直行，直直無水。伊講無遮遠都有了，無遮遠都有啊。哎，這裡拄著愈了的時候，這個妖精妖怪變無去，變無了，走去佇變佇伊人的 kampung 位，變佇个 kampung 位佇天台，愈愈去遐邊。啊，咱這邊啊，直直行，無看著水，閣去閣行，無看著水，到暗了無水食，袂通煮食，人無通食，牛喙焦無通食，牛阮無通食，人阮無通食，所以這人無通食，牛無通食，啊，攏總啊，搞到遐邊啊，軟糊糊，枵喙焦，水無，千五人欲食水，一人食一甌就好，千五甌，一滴水阮無，啊，牛閣欲食，阮來食一個人500隻，閣毋是五百隻，五百隻的牛佇拖的，後面閣有兩隻佇 spare 的，食千隻的牛。無通食，攏總軟糊糊。按這軟糊糊落去，暗暝啊，這藥卡攏總出來，按出來啥物做啊？你啲軟糊糊，一个一个伊食，一个一个食，按彼个500頂的這個牛車人，攏總死，攏總死，按攏總的物件放血佇牛車的載內。按這个就是講啥物啊？人無明白，伊舊時大毋對，相信毋對了後，了伊舊時相信毋對，為了伊通來聽佛經，伊閣走倒轉去去揣伊先生，閣去揣閣毋對，所以這个就是講啊，這个人較戇呆的人，伊過去去揣著到底舊時的先生，閣佇相信毋對咯。所以這个500個攏總死個了，就死個了落落後，咱的菩薩𠢕，伊停開六禮拜，after 六禮拜了後，第二班的這个 merchant 這个生意人，馬路只伊牛車才過，and 伊本是過這个五關，頭一關伊過啊，對這个啊。對看這個賊馬，and 伊賊馬伊拍倒，and 咱這个山狗伊拍倒，and 咱這个佇大位啊無人知伊伊過，and 咱伊出伊靈，今日咱他們入這个叫做 desert，desert 是沙坡，無人會使用一甌的水無共我討，逐逐人就欲用啥物水就欲共我講一下。袂使倒彼個半項，and then 人啦，蹛佇巴欲挽啥物草，啥物欲提來煮食，就予我知。所以咱菩薩你看，伊顧甲了逐逐項好事，咱馬路才入，欲入啥物啊？入這个叫做 demon 妖精妖怪的所在。所以就入去這妖精妖怪的所在啦，伊到彼邊了呢。這下呢，一看到這妖精妖怪走出來了，走出來咩？本是用一頂的車，and 白馬，and 然後你看，規身軀做啥水按呢澹呢，了插葉葉花，了一擺一擺的花，蓮花予你看，啊，咱出去來看到講，哇！伊人去佗落啊，去𨑨迌水啊，你看攏總蓮花真正濟。把這過了去後後按怎做咋？這个咱的這菩薩真正𠢕，伊看遠遠來呢，伊一下呢知講這个毋是人，這个是鬼來，這是 demon 來。按怎會知伊是 demon？我講予人聽。伊看了目睭紅，真正紅，red eyes。第二項你看伊面型啊，真正野赤的面。第三項一看有日頭無白樣，你人行話有日頭有白樣，because dimension 無相，所以看到佮了無白樣，這个是妖精妖怪，yakkha 來。and then 你無，下面一個來呢，欲來來共伊講話，伊先降頭聲啊！閃開啊，閃開啊！我人是生意人啊，我人是無共你加講話濟濟啊，你話毋通四煞講話。伊講大大聲，這 yakkha 欲講啥物話都毋敢講啊。所以看伊按呢凶，其實伊知講這是無好物啊，你加講話是無路用。閃開，閃開！我人是生意人，我人是 man of action，毋通加講加講話。and then 啊，伊過過了，那這 yakkha 按怎做，蹛佇後尾才講啊。哦，咱去蹛彼邊啊，這水按呢濟啊，啊這個了閣佇舉水啊，這戇人啊，差不多到彼角。特別彼邊的人就予，伊予我恁啊，欲入來時講啊，啥物水袂使倒，袂使啥物。咱你所以這个啊，藥卡直直騙你講啊，這个水做啥物？佇吐死，佇拖這个物件，遐邊啊真正濟水。所以講啊，這戇人，然後這個過了這个啊，這過了啊，伊人變去佇人的甘榜佇天台，伊人會變，就變落去變無，變無了去甘榜。啊，咱佇這邊一看，伊人無佇了，伊叫伊個人來，是無你人有聽物無？有，伊叫我人講，斟欲到這個水，我有講啊，袂使斟。聽著這個人，我的頭一班的聽著來，伊是斟了，斟了啊！頭先你去看，蹛佇目前的位，頭先你去看後面，你定著看咧500頂的牛車有人無個了了，予伊食共死。你看這個人毋是人來，這是鬼來。按呢才講你聽，你看伊目睭紅紅，你看伊無白樣，這個敢若是鬼來。按呢伊。After that，講會記趁哪去呢？咱欲過這個山坡，毋通死山做。按咱欲過，咱就欲慢慢過。因為你毋通錢，你若是錢啊，你錢一日，你欲用一日會鳥食了。這個所在是冒險的所在。按你若是睏，伊人來作亂咯。因為伊這藥卡欲食你的時，你佇睏的時，伊來食你。所以這邊就犯了好事了。伊講你毋是你看，定著你拄著這個頭一班的來，咱伊人直直行，行了這藥卡個了，攏總佇頭尾佇前面佇天台看有道無？哇，個了無道，無道了無行無遮久，看到500頂的牛車蹛佇街路邊，啊，攏總逐逐頂的鳥隻，攏總有佇。無失敗，共伊塗跤人的骨五六百個，and 無要緊，彼個牛一隻攏無，攏總甲了骨，食甲賰骨爾爾。你講你看無？相信無著路，伊想講伊𠢕，今日害死攏總。所以你人若是對毋著路，你人毋是啥對毋著路。你去大个所在，你講快樂快樂快樂，欲離開快樂的點聲苦來了。哎喲，我欲去佗落，毋知；我欲去出世佗落，我毋知。所以這个佛講啊，愛請，請是啥物啊？咱來蹛佇這個世間啊，咱欲行路，對對的路，穩的路，知的路。所以你知的路是啥物啊？戒定慧，愛有戒，愛有定，愛有智慧。and 這个是對佇叫做八正道，and 這這八正道是啥物啊？正見，正見相信對對，正思，正思啥物啊？正思想對對，愛人好，毋通啊，針愛家己好，愛家己好是自私，愛人好是我愛汝人好，汝人好我本趁好，汝人若無好，我本驚本無平安。所以正見、正思、正語，講話對對。毋通騙話，毋通使紙弄處，毋通講臭人，還毋通講亂話。啊，咱正見、正思、正語、正業，行動愛對對，按正命貪食愛對對，毋通自己咁抬抬殺殺。按咱正清淨、骨力心愛直直對，按咱正念。正念意思愛觀對對，rising falling 本會，或是 ānāpānasati 本會，或佛教按呢一項，你欲對到你一項本會，按咱正定，這个啦講是對路，這个啦就學位，結尾跳出苦海。所以講你看彼个人500幾个，佮伊個牛誠清食，攏總死個了。按這个就是講啊，相信無著路。我就先生無著路，攏總死個了。所以看著這个了時，按到甲遐邊暗暝了，按到甲暗暝了，按怎做？伊本知講按呢點聲暗了，你欲按怎做？牛就欲食，人就欲食。所以伊偷叫伊人講偷伊牛個了，啊，你牛個了頭個了，頭個好死了，牛蹛佇東方，你看伊顧真正𠢕，伊是菩薩來伊知牛蹛佇東方，人查某，到了欲煮食欲啥物，蹛佇咧牛的邊仔，按呢外面踏步，兜去咧牛。按呢牛啥物事啊？藥卡會食這牛，按呢這牛戇大，按呢外面踏步到了佇顧，逐逐人聽著有這个邪氣，有手，有啥物武劍，按呢顧，按呢你人走門，一人睏幾點鐘，一人睏幾點鐘，規暝人顧，所以藥卡欲來作亂，袂作亂，所以規暝顧。啊！你看伊話平時予牛食飽飽，人食飽飽，連這个攏總佇顧的食飽飽，啊！伊的水甲了是佇煮食呢，煮予攏總予食，食了攏總睏。天光爾爾，伊喊咩走？走啥物？煮食攏總好勢了，逐人食離開彼个所在，啊！彼个所在啥物啊？五六百字抽，啊！你就欲拚。兩日兩日的苦，三日三日的苦，啊！伊人一路來早暝啊，直直行，直直做，還是暗暝直直行，直直做。啊，一個藥卡欲來看著攏總包圍間呢，這項伊本無趁食。啊，咱伊欲走了的時啊，天光走的時按怎做啊？伊人炸的有的較無好的物件，攏總甜的甲歹甜。啊！彼个500頂的車有一半的真正達類的，攏總的物件伊換，好的物件伊攑去，伊無算偷摕，because 這个人無佇了，放下了，所以摕一好物件收起來。啊，你到落一頂的牛車較無好的牛車，伊換牛車，伊摕了好的牛車去。And then 甲了牛車攏總甲了糟糕，伊才對才對去。按呢對去去到到兩差不多2日了後，伊知講離開這個叫做啊妖精妖怪的的這个所在，咱伊捌你才講過期了，毋使驚了。嗯，去到遐邊啊，伊人食無啥物上好的物件，特別換做好好的物件，伊人大嘆。啊，咱遐邊有倒落伊閣買，按伊閣轉來，按伊轉來頭一項伊轉來青青湧湧，所以人閣炸水，水就過了後過這个山坡，伊知講危險過了，到這危險過落去了後，伊一下呢，過這个所在呢，伊人轉來行無偌久，伊人過嘆淚，啊，你啥物事？伊人換，伊人遐邊閣看，倒落這項較咧，啊，伊牛車啥物，毋使去買 spare part，遐邊甲了攏總彼個牛車放下來，倒落一個好的換，倒落無好的放彼個，啊，伊人大嘆淚，所以這个就是 Buddha 寫這條經來講，你來對著佇先生，你結尾是跳出苦海，啊，這个苦海是啥物啊？攏總來出世是來擔苦，那你若是會曉用這个機會，你是𠢕的人。啊，咱家的機會是講啊，好啊，快樂啊，快樂，夠有快樂，這快樂無的是苦來。頭頭是講啊，我愛你，我愛你，愛你，特別你愛你了的時啊，到過了你變款，你想講哇，你想講你真𠢕，對你這教你去了，你捌你才知，第四個按呢歹聖地，特別佇暑假我的時，都毋捌去聖地，他那捌你才知聖地，按呢你看無？伊講你對毋對先生？先生你想講好好，未來你看你是凄慘，所以真正濟有的查某恬恬來揣我，說我喏，說我喏，我逐逐個欲生欲生無生，欲生欲生無生。按這个我逐個愛講予這个阿娘喂阿娘，我真正看真正濟人，猶未交緣的時，伊無食目油；交緣了的時，食目油。這个是人講目睭無金，了來擔苦，所以這个 Buddha 有教老人講，愛見著著的先生，and 著著的先生是啥物啊？Escape from continued existence，恬恬來出世，恬恬來出世在大苦。你來出世，地獄苦，你出世做禽獸，真正苦，大隻細，真正歹命。按呢你來出世做餓鬼，真苦，無通食，日暝無通食，無通食，無通穿，按無通蹛，真正苦。按呢妖奇妖怪，你看我31年天頂，你看講話呢，有時血出，這个甲了真正苦。所以，蝦米事人恬恬咧說咱受苦，因為咱的心貪真正有，逐逐人看著物件呐愛，看著這个愛，看著咧愛，and 這个愛愛害死咱，因為有了愛，咱有了因果力，甲了有了因果力，咱死了，隨時閣就出世。若是你看著物件，我賣，這个愛無賣，這个愛無賣，逐逐項攏賣，那你快樂無？快樂。那這个你是放的，放放放，放了你看，結尾你是離開苦海。到你無生，你無身軀；到你無身軀，你無目睭、無耳仔、無鼻孔、無喙。啊，你有耳仔、有鼻孔、有喙做啥物？漸漸看著。水的你愛愛愛，無水的你就賣賣賣，愛佮賣愛佮賣呢。了愛的你就賣，我賣我賣我賣，and 這你賣落去，因果力閣有，因果力如果有，你閣欲按怎走？袂走。所以你看人啊，hopelessly entangled。所以有一日啊，Buddha 有佇個點聲，一个尪公落來，啊，這个尪公講予佛聽。佛世尊，佛世尊，我人做尪公啊，我人知講啊，拍死結內面，拍死結外面，按怎欲透這个拍死結？蝦米叫做拍死結？拍死結 means problem，輸了，激心了，叫做拍死結。像我一个山丸拍死結，按怎欲透這个拍死結？表面上咱蹛佇這个世間拍死結，拍死結較咩啊？拍死結講啊，囉我查埔人按呢歹，較頂頭好呢，啊囉我查埔人按呢好，我笑伊個半死，按怎字咁樣教書咯？按怎呢？予我聽淡薄無要緊啊，伊按呢好，拍死結。較頂啊，交頂啊，參著朋友。按怎這朋友自己咁就問一個欲借鐳，問一個按呢，這个按呢，等借了無還，這个無還，那個無還，也是拍死結。他等你無鐳講參無鐳，這个無，彼个無。他有鐳，政府講 income tax，你說明講按怎如果有鐳通買這間厝，你倒你提來這個鐳，啊，如果就去想。所以你看無，all entangled，啊，咱 Buddha 才用拍死結兩項。拍死結內面佮拍死結外面，蝦米叫做拍死結內面？拍死結內面 means 我會貪，我來看著查某，哇，媠啊！哇，這个閣較媠，哇，彼个閣較媠。All the time I I I，and when is I energy 有了，力有了，你就出事了。是有是，若是賣，切無媠，切無愛，這个愛教人賣啦，我無要緊，送我都賣哦。So 愛佮見 is energy，你來看無 energy，that means 啊，愛無？我賣，賣哦，出在你暑假我賣，I'm very neutral，啊。我平平心平平，假如若心漸漸平，看著無愛，看著無見，看著無這个戇想，then 你貪無、嗔無、愚痴無，到這个三項你無了啥物啊？你跳出苦海。你毋使來出世。敢毋使來出世，你目睭莫恬恬看媠媠的物件，還是看無媠的物件。你去出世，按呢叫做看著無媠的物件。你做無夠也好，你去看，你睇的目睭是幾个目睭，幾个目睭啥物啊？伊嘛是看物件，特別你看著啥物啊？拄槍拍，哎，你鼻孔味著啥物啊？臭味焦，掠一个人來變來做，按怎咧臭味？And then 耳仔聽咩？救命！大龍啊，我毋敢啦，無人共你講 darling 哎，無。所以這个是苦的物件，你做毋好爾爾，目睭看著苦，耳仔聽著苦，鼻孔味著苦，喙澹著，你食咩？賽會痰皮肉，愛食莫食，你就食。所以說看 Buddha 講啊，we are hopelessly entangled。所以這个就是講啊，內內面的貪害死人。然後外面的貪是外面按怎樣？我所以講這拍死甲內面，拍死甲貪嗔痴。外面呢？外面那个目標，目標伊裝甲媠媠。And then 你講我莫看，我莫看，久久起來啊，因為伊太媠，你莫看啦，特別你味著，芳一個啦，開看淡薄啦，閣是袂歹啦，就免看啦，袂要緊啊，看看淡薄，貪去了，鼻孔味著好的，耳仔聽著好的，喙澹著好的。所以這貪嗔痴害死人，所以真正濟查埔啊！伊是 gentleman，你人常常講查埔白片白片，無是查埔無白片的本有，按怎樣做無白片？我講了聽。鐳八十一個伊某囝，伊真正乖，伊某講你 husband 好無？Very good 啦，毋捌亂做的啦。然啊，閣真正有鐳，閣八十，閣有蝦米逐逐項有，但你八十，你逐項有。生蟲，按怎叫做生蟲？伊太好，別人愛對伊。有人知講你有某無？知，但你無要緊，我 number two 無要緊啦。你無要緊啦，number two，number two 有了個第三步無要緊啦。所以買啦，伊人人買，了你知啊？按怎買啊？計計有當時啦。你知我幾好啊？知，有開，咱按怎做啊？頭頭先啊，你若說，若是講若是查埔上興、上好、上乖，按怎呢？這久啊，欲共你講話，毋開口講話，了有當時啊，動較動少，按怎你殺這久亂的啊？搏你拍伊，啊你拍伊了啊？一刀拍伊都是幾個字靠用手拍啊！我毋愛啦，按怎 gentleman 我毋敢拍伊啊。但伊閣兩三刀，你閣拍伊個一兩刀，我做咩你一兩刀？了按怎做啊？查埔講，老媽媽你做咩我四五刀，我嘛做咩你一刀咯？我說做咩一刀，Buddha 講戳著了，contact 有了，wire 動著了，wire 動著了，愛去了。所以講看你如果做咩你一刀，那你做咩個刀，做咩較會短較定較會短，做咩閣加一刀。And then this is what you call contact feeling arises，感覺起，感覺起，行動起，行動起，執著來了，執著來，暗暝想了，暗暝想了，action created，action created 呢？因果力有了，then suddenly 啊，Mr. Superman has become number two wife 有了，佇倒落來，就是這个 Buddha 看著明明明，so 若是講真正好的查埔，伊 anytime 會失敗，because 伊猶未坐禪，猶未知。若是一个人坐禪知，你當伊二十刀不落，伊無就是無，伊知就是知。所以這个 Buddha 講啊，There's only one escape，and 這 one escape 是啥物啊？你愛坐禪，愛割這貪嗔痴。按怎欲割這貪嗔痴？你看一个查某，我當了這個你看啦，你講哇媠，啊那哇媠了啊，這個是叫做 magnet 啦，活鐵了。啊，這個活鐵漸漸來動你動你動你，啊，你無活鐵本變活鐵，你本會 tarik 去啊，啊，你本 tarik 去，你 fall，and once you fall，你是著掠，Mara 的將軍有了，and then you are 愛失敗了。所以有的人啊，伊是按呢，once 你無坐禪，you are not steady。我有一個朋友真正𠢕，Abhidhamma 𠢕，佛理真正𠢕，過講經過蝦米，特別今日伊去新加坡，and then 你知伊做蝦米啊？伊話我莫講啦，真正懸的工啦，到這做做工課真正好。咱一日拄著一個查某真正媠，and then 你看了人講，規規出火啊，暗暝出雲，所以漸漸想想，諗啊諗啊，伊講，You want to marry me? I'm a Christian. Can you become a Christian? Buddhism 甲了放下，伊車伊燒彼個，and 後尾啊，就掠了。這是叫做拍死甲內面，拍死甲外面，外面的 object 佇聲，內面的 object 伊伊 engine 佇鼓砰砰砰砰，伊講袂 stand，I have to break down。either 你教你，or 我都 break down。那你講啊，還沒教你啦，毋使 break down 啦，佛切見彼個。So this is the way。Buddha 講啊，這個人就是講無 steady，假如坐禪在乖，你袂走了，所以到這邊為止。所以咱啊回向啊，idam me ñātinam hotu， sukhita hontu ñātayo，idam me ñātinam hotu， sukhita hontu ñātayo，idam me ñātinam hotu， sukhita hontu ñātayo。 Ettavata ca amhehi sambhatam puñña sampadam sabbe deva sabbe satta sabbe bhuta anumodantu sabba sampatti siddhiya. Sadhu, sadhu, sadhu. Bhavatu sabba mangalam rakkhantu sabba devata sabba buddhanubhavena sada soti bhavantu te. Bhavatu sabba mangalam rakkhantu sabba devata sabba dhammanubhavena sada soti bhavantu te. Bhavatu sabba mangalam rakkhantu sabba devata sabba sanghanubhavena sada soti bhavantu te.